దగ్గుతో పాటు రక్తం. కళ్ళతో పాటు రక్తం పడడం కానీ, దగ్గితే కేవలం రక్తం పడటం కానీ ఉంటే హీమోప్టాటిస్ అంటారు. దగ్గుతో పాటు రక్తం లేదా హీమోప్టాటిస్ కారణాలు: ఊపిరితిత్తుల వ్యాధులు, క్షయ, బ్రోంకి ఎక్టైటిస్, లంగ్ యాబ్సిస్, గుండె జబ్బులు, మైట్రల్ స్టీనోసిస్, గుండె కవాటాల వ్యాధి, కంతులు, క్యాన్సర్, ఎడినోమా, ఊపిరితిత్తుల్లో క్యాన్సర్ సెకండరీస్, శ్వాసకోశాలకి గాయాలు, యాక్సిడెంట్స్ జరిగినప్పుడు ఊపిరితిత్తులకు గాయాలు అయినప్పుడు దగ్గితే రక్తం పడుతుంది. రక్తానికి సంబంధించిన వ్యాధులు: పర్పురా, లుకీమియా, బ్లడ్ క్యాన్సర్, హీమోఫీలియా. ఇతర కారణాలు: హెమరేబిక్ ఫీవర్స్, యాంటీకోయాగ్నెంట్స్. దగ్గినప్పుడు రక్తం పడినప్పుడు రక్తం ఎర్రగా ఉంటుంది. కొందరిలో రక్తంతో పాటు కొంత నురుగు, కొంత తెమడ కలిసి ఉంటాయి. న్యూమోనియా వంటి వ్యాధులలో రక్తం కళ్ళతో కలిసి తుప్పు రంగులో కనబడుతుంది. కొందరి విషయంలో రక్తం ఊపిరితిత్తుల్లోంచి వచ్చిందా, కడుపులో పుండు వల్ల వచ్చిందా అన్న సందేహం కలుగుతుంది. కడుపులో పుండు వల్ల పడే రక్తం ఎర్రగా నల్లగా ఉంటుంది. ఎక్కువ మందిలో కాఫీ డికాక్షన్ రంగులో ఉంటుంది. వాంతి అవడం తెలుస్తుంది. సాధారణంగా దగ్గు ఉండదు. వాంతిలో రక్తం పడ్డవారిలో మరుసటి రోజు విరోచనం నల్లగా ఉంటుంది. ఈ రకంగా రక్తం ఎక్కడి నుంచి పడిందో గుర్తించవచ్చు. దగ్గుతో పాటు రక్తం నిర్ధారణ: రోగి చెప్పిన దాన్ని బట్టి, అతనికి ఉన్న వ్యాధి బట్టి చాలా వరకు నిర్ధారించవచ్చు. కళ్ళ పరీక్ష, ఛాతీ ఎక్స్రే పరీక్ష, రక్త పరీక్ష, బ్రాంకోస్కోపీ, బ్రోంకోగ్రఫీ, లంగ్ స్కాన్ మొదలైన పరీక్షల ద్వారా వ్యాధిని నిర్ధారించవచ్చును. దగ్గుతో పాటు రక్తం చికిత్స: దగ్గుతో పాటు రక్తం పడుతున్నప్పుడు రోగికి పూర్తి విశ్రాంతి ఇవ్వాలి. కాంపోజ్ లేదా పెదిడిన్ లేదా మార్ఫిన్ ఇంజెక్షన్ ఇవ్వాలి. రక్తం ఎక్కువగా పడితే రక్తం ఎక్కించాలి. దగ్గును తగ్గించడానికి లింక్టస్ కోడిన్ చెంచా మందును రోజుకి 3 సార్లు ఇవ్వాలి. వ్యాధిని బట్టి యాంటీబయాటిక్ వాడాలి. టీబీ జబ్బు అయినట్లయితే ఆ వ్యాధికి సంబంధించిన చికిత్స మొదలు పెట్టాలి. బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అయితే శక్తివంతమైన యాంటీబయాటిక్స్ వాడాలి. అరుదుగా కొందరిలో శస్త్రచికిత్స అవసరమవుతుంది.